집에서 하는 방법 중에 가장 효과적인 방법이죠. 남편이 코를 고는데 코를 꼬집거나 깨우면 안 됩니다. 늘 그렇게 해왔죠. 네. 네. 화가 나니까 코를 이렇게 하시는데 보시게 계속. 네. 얼마나 얄미우면. 그거는 계속 해야 됩니다. 밤새 계속 해야 됩니다. 저는 주무시는 엄마 베개를 빼버렸는데. 그래서 실제적으로는 거는 예. 옆으로 이렇게 살짝 돌려 놓으시고 동시에 다리를 약간 앞쪽으로 당겨 주셔야 됩니다. 그 자세가 좀 옆으로 좀 오래 있을 수 있는 자세이기 때문에 그러면 꼭 치료를 받아야 하는 코골이와 아닌 코골이가 있다고 하셨는데 꼭 치료를 받아야 하는 코골이는 어떤 증상이 있는 코골인가요? 치료를 받아야 되는 코골이는 결국 수면무호흡증의 증상이 조금이라도 있는 경우겠죠. 코를 고는데 코골이 소리가 점점 커지는 경우. 두 번째는 코를 골다가 소리가 끊어지는 경우. 세 번째는 코골이가 엄청 큰 경우. 이게 이제 보통 소리로 감별할 수가 있는 거고요. 또 하나는 코를 좀 고는데 위험 인자가 있는 고위험군들이 있어요. 대표적인 게 고혈압이나 협심증이나 뇌혈관 질환 앓으신 분들은 문제가 될 가능성이 좀 많다고 보겠습니다. 그러니까 고혈압이 있는 분이 코를 곤다고 하면 무조건 병원 가서 진료를 받아봐야 되는 거네요. 네, 일단 한번 의심은 해봐야 됩니다. 이거 중요하네요. 위험하네. 다채로운 즐거움 JTBC